హాయ్ ఫ్రెండ్స్, గుడ్ మార్నింగ్. ఈరోజు నేను బర్బాటి ఫ్రై చూపిస్తున్నానండి. నాకు ఇది ఫేవరెట్ కర్రీ అనమాట. అంటే ఇక్కడ నాకు ఎక్కడ ఏ మార్కెట్లో చూసినా కనిపించలేదండి, దొరకలేదు ఎక్కడ వెతికినా సరే. నేను స్విగ్గీ ఇన్స్టామార్ట్లో చూశాను. ఇన్స్టామార్ట్లో చూస్తే అందులో ఉంది. వెంటనే ఆర్డర్ పెట్టేసుకున్నానండి. నాకు చాలా ఇష్టం ఈ కర్రీ అంటే. దీనికి ఏం లేదండి, బర్బాటిని చిన్న చిన్న ముక్కలు కట్ చేసుకొని ఆనియన్స్ను వెల్లుల్లి అల్లం వేయండి, ఇంకేం అవసరం లేదు. ఇంకా కరివేపాకు వేసుకున్న బాగుంటుంది, టమాటా వేసి చేసినా బాగుంటుంది. నేను నార్మల్ ఫ్రై చేస్తున్నానండి ఇది. ముందుగా స్టవ్ ఆన్ చేసుకుని కళాయి పెట్టేసుకున్నాను. కళాయి పెట్టుకుని కొంచెం ఆవాలు, జీలకర్ర, ధనియాలు కూడా వేసానండి. ధనియాల ఫ్లేవర్ చాలా బాగుంటుంది. నచ్చిన వాళ్ళు వేసుకోండి, నచ్చకపోతే స్కిప్ చేసేయండి. అంటే వేయకపోయినా పర్వాలేదు, బాగుంటుంది. కానీ చాలా బాగుంటుందండి ఈ కర్రీ మాత్రం. ఈ అల్లం వెల్లుల్లి బాగా ఫ్రై అవ్వాలండి, అల్లం పచ్చివాసన పోయేంత వరకు. ఇది ఫ్రై అయిన తర్వాత ఆనియన్స్ కూడా వేసుకోవాలి, చిన్న చిన్న ముక్కలు కట్ చేసుకోవాలి. ఇది మనకి పల్లెటూరులో అయితే బాగుంటుందండి. ఇవి ఇప్పుడు గట్ల మీద వేస్తారు కదా, ఇప్పుడు నవంబర్లో అనుకుంటా, నవంబర్ డిసెంబర్లోనే వస్తాయి. అవి చాలా పొడుగ్గా ఉంటాయండి, లేతగా ఉంటాయి, చాలా బాగుంటుంది అది ఆ చిక్కుడుకాయలు అయితే. ఇక్కడంటే మనకి నాకు అంత టేస్ట్ అనిపించలేదండి. ఇవి కర్రీ మాత్రం బాగుంది, కానీ ఇంకా మన పల్లెటూరులో దొరికేవి అయితే కొంచెం స్వీట్ వస్తుంది కదా కూర, చాలా బాగుంటుంది. అది గ్రేవీ బాగుంటుంది, ఫ్రై కూడా చాలా బాగుంటుంది అది. చూడండి, ఆనియన్స్ అవి వేగిపోయాయి కదా. ఇప్పుడు నేను చిక్కుడుకాయలు కూడా వేసుకుంటున్నాను. ఈ చిక్కుడుకాయ కూడా అంటామండి మేమైతే, చిక్కుడుకాయలే అంటాము. చిక్కుడుకాయలు చాలా రకాలు ఉన్నాయి కదండి, అందుకే నేను బర్బాటి అని చెప్పాను మీకు. ఇది బీన్స్, ఇంకా పళ్ళ చిక్కుడుకాయలు అంటారు, గోరు చిక్కుడు అంటారు. ఒక 4-5 టైప్స్ ఉంటాయండి చిక్కుడుకాయల్లోనే. చూడండి వేసాను కదా, ఇది ఫ్రై చేసుకోవాలండి కొంచెం బాగా. కొంచెం అలా సిమ్లో పెట్టుకొని ఫ్రై చేసుకోవాలండి, చాలా బాగుంటుంది. ఎందుకంటే ఇది అంటే లేతగా లేదు, సొచ్చుల్లా ఉన్నాయి కాయలు. అందుకనే కొంచెం అలాగా కొంచెం ఆనియన్స్ కొంచెం ఎక్కువ వేసుకోండి ఇలాంటి కాయలకు మాత్రం, అప్పుడే బాగుంటుంది కూర. అలా సిమ్లో ఉంచుకొని ఫ్రై చేసుకోండి, మూత పట్టండి, లేకపోతే అది మగ్గదు. మీరు ఎంత టైం ఫ్రై చేసినా సరే మగ్గదు. చూడండి, నేను సాల్ట్, పసుపు కూడా యాడ్ చేసుకున్నాను. సాల్ట్ మీ టేస్ట్ తగినట్టు వేసుకోండి. పసుపు మాత్రం ఒక చిటికెడు వేసుకుని సరిపోద్ది, మరి ఎక్కువైనా పసుపు స్మెల్ వచ్చేస్తుంది. చూడండి, వేసుకోండి కదా, బాగా ఫ్రై చేసుకోవాలి. అలా సిమ్లో పెట్టి ఫ్రై చేసుకోండి. తర్వాత ఒక స్పూన్ కారం కూడా యాడ్ చేసుకున్నాను నేను. ఒక స్పూన్ కారం సరిపోద్దండి, వెజిటేబుల్స్కి ఎక్కువ కారం పట్టదు కదా. నాన్ వెజ్కి అయితే ఎక్కువ కారం పడుతుంది, కానీ వెజ్కి తక్కువే కదా. చూడండి, ఫ్రై చేసుకున్నాను బాగా. ఏం లేదండి, సింపుల్ ఇది, ఎక్కువ టైం ఏం పట్టదు. అలా కొంచెం మనం మూత పెట్టేసుకుంటే తొందరగా మగ్గిపోద్ది. మూత పెట్టుకొని సిమ్లో ఫ్రై చేసుకోండి అంతే. నేను మీరేం చేసుకుని నాకు కామెంట్లో చెప్పండి. నేను చేసే ప్రాసెస్లోనే చేయండి, చాలా టేస్ట్గా ఉంది. చూడండి, ఫ్రై కొంచెం సేపు ఫ్రై అయితే చాలండి, ఇంకేం లేదు, అయిపోయినట్టేనే. అంతేనండి. నా వీడియో మీకు నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. కొంచెం మీకు ఇంకేమైనా రెసిపీస్ కావాలంటే కామెంట్లో చెప్పండి, నాకు వీలైనంత వరకు చేయడానికి ట్రై చేస్తాను. అంతేనండి, చాలా సింపుల్ ఈ కర్రీ, బాగుంటుంది కూడా. దీనికి కాంబినేషన్ రసం బాగుంటుందండి, రసంలోకి చిక్కుడుకాయ ఫ్రై బాగుంటుంది. థ్యాంక్ యూ ఫర్ వాచింగ్, బాయ్ బాయ్.